10 জনর মাঝে নয় জন মানষে আমারে চিনতো না, কিন্তু কটাই মিয়া কইলে 11 জনে চিনবা। আমি এখন আন্তাজে যদি খালি চিল্লাই কটাই মিয়া হিসাবে, আমার কথা কেউ হুনতো না। আমি যখন দায়িত্ব লইয়া মাতমু, তখন সমাজর মানষে আমার কথারে গুরুত্ব দিবা। আমি যদি হারি যাই না নি, বিশ্ববাসীর কাছে আমি শরম পাইলিমু। আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া, আমারে কটাই মিয়া নামে আপনারা সবাই চিনইন। আমার বাড়ি সিলেট দক্ষিণ সুরমা শিলাম ইউনিয়ন। সিলেট দক্ষিণ সুরমা উপজেলাটা অইলো গিয়া আটটা ইউনিয়ন নিয়া গঠিত সিলেট দক্ষিণ সুরমা উপজেলা। আমি সিলেট দক্ষিণ সুরমা উপজেলার চেয়ারম্যান পদপ্রার্থী। আসলে আমার গেছে লাগছে যে কি, আমরা যতদিন ধরি আমরা সমাজ সামাজিকতা কররাম, সাধারণ পাবলিকর পক্ষে কথা কওয়ার মানুষ নাই। আমি মনে কররাম যে আমি যদি নির্বাচিত অই, তাইলে সাধারণ পাবলিকর পক্ষে কিছু কথা কওয়ার আমার দরকার, আমি মনে করছি। এর লাগি আমি নির্বাচনো আইছি। ঘটনা অইছে, দেখউক্কা, একজন মানুষর যদি গুরুত্ব না থাকে, তাহলে এই মানুষর কথা কেউ হুনতো নায়। আমি আমার দায়িত্ব লইয়া যদি, যেমন আমার ঘরর মাত আমি যদি কর্তা থাকি, তাহলে আমার ঘরর পাঁচজন সদস্যর মাত আমি মাততাম পারমু। আমি যদি ইউনিয়নর চেয়ারম্যান অইয়া থাকি, তাহলে ইউনিয়নর পক্ষে আমি কথা কইতাম পারমু। আমি এখন দক্ষিণ সুরমা উপজেলাবাসীর পক্ষে কথা কওয়ার লাগি আমি চেয়ারম্যান নির্বাচিত অইছি। আমি এখন আন্তাজে যদি খালি চিল্লাই কটাই মিয়া হিসাবে, আমার কথা কেউ হুনতো না, কারণ এগু আমার দায়িত্বত পড়ে না। আমি যখন দায়িত্ব লইয়া মাতমু, তখন আমার কথাটারে বর্তমান সরকার এবং সমাজর মানষে আমার কথারে গুরুত্ব দিবা, যার কারণে আমি নির্বাচন করতাম। নাটক ছাড়িয়া আমি বাঁচতাম না, এটা আমার রক্তর মাঝে মিশি গেছে। আর নাটকটা অইলো গিয়া নেশা, পেশা, সব কিছু। আর চেয়ারম্যানি বিষয়টা অইলো গিয়া অন্য একটা ধাঁচ। আমি চিন্তা করমু যে যখনই আমি সুযোগ পাইমু, আমি নাটক করিয়া, কারণ নাটকর মাধ্যমে তো মানষে আমারে চিনছে, যার কারণে আমি নাটক লইয়াও থাকার চেষ্টা করমু, পাশাপাশি আমার চেয়ারম্যানি চালাইয়া যাইমু। আমি 100%-র উপরে আশাবাদী, কারণ ঘরো যদি 10টা ভোট থাকিয়া থাকে, নয়টা আমার থাকবো, একটা আমি অউ কারণে ছাড়লাম। বিভিন্ন দল মত, মানে দল মতর মানুষ থাকবা, তারার নিজস্ব প্রার্থী থাকতে পারে, কিন্তু ই ঘরর নয়টা ভোট আমার থাকবো, আমার বিশ্বাস। আমি 100%-র উপরে সাড়া পাইরাম, কারণ আমি অতটুকু আশা করছি না যে মানষে আনাচে কানাচে যে আমারে এত মায়া করইন, এত ভালোবাসইন, আর এই ভালোবাসা অইলো গিয়া আমার মেইন পুঞ্জি, যার কারণে আমি নির্বাচন করলে আমি জয়ী অইমু, আমার বিশ্বাস। শাহেদ মোশাররফ নামটা অইলো গিয়া আমার মা বাবার দেওয়া নাম, এবং আমার আইডি কার্ডর নাম, আমার পাসপোর্টো লেখা অইলো গিয়া খালি কটাই মিয়া না, শাহেদ মোশাররফ। তো কটাই মিয়া নামটা অইলো গিয়া আমার পপুলারিটি পাইছি, যে কারণে আমি নির্বাচন যখন, যেমন দেখইন জানো, শাহেদ আহমদ বুধাই, বুধাই নামে সবে চিনে হকলরে। তো এই যে বুধাই না কইলে এগুরে কিন্তু ই গাঁওর মানষে চিনতো নায়। যেমন আপনেও শিলাম ইউনিয়নো গিয়া যদি শাহেদ মোশাররফ কইন, 10 জনর মাঝে নয় জন মানষে আমারে চিনতো না, কিন্তু কটাই মিয়া কইলে 11 জনে চিনবা। হিসাবে আমার ই নামটা যদি ব্যবহার না করে, তাইলে আমারে সহজে চিনতো না। সহজে চিনার লাগি কটাই মিয়া নামটা আমি ব্যবহার করছি এবং থাকবো আমি আশা করি। হুনুক্কা, আমরা আসলে রুটিন ছাড়া চলি। আপনে যখনই রুটিন করি লইবা, তখন কুনুটাতো ব্যাঘাত ঘটতো না। আপনে দেখউক্কা, রুটিন করিয়া যদি ভাত খাইন, গোসল করইন, ঘুমাইন, তাহলে শরীলরও একটা পরিবর্তন আইবো। আমি যখন রুটিন করিয়া চলা আরম্ভ করমু, দেখা যাইবো আমার চলাফিরা, চেয়ারম্যানি এবং নাটকর আরো একটা পরিবর্তন দেখা দিছে। আমরা তো এখন রুটিন ছাড়া চলরাম, যার কারণে দেখা যায় পেট মোটা অই যায়, চর্বি ফাইলিছে, ডাক্তারে কয় কমাইয়া খাইও। এই যে রুটিন ছাড়া, কিন্তু যখন আমরা রুটিন সহ চলাফিরা করমু, তখন দেখবা শারীরিক একটা পরিবর্তন আইবো। আসলে আপনারা জানইন, আমি দীর্ঘ 23 বছর ধরি নাটক করি, 2000 সালো নাটক আইছলাম, এখনো সংস্কৃতি চর্চা করি। কুনু রাজনীতি দলর লগে আমি সম্পৃক্ত নাই, রাজনীতি আমি করি না। আমার কুনু নিজস্ব কুনু দল নাই। আমার এক দল অইলো গিয়া আমি নাটক করি, নাটকর দল, সংস্কৃতি আমার দল। আমি চেষ্টা করমু আমি সাধারণ পাবলিকর কিছু কাম কাজ করার লাগি আর কি। আমি দর্শকর উদ্দেশ্যে অখানউ কইমু, আসলে শুধু সিলেট দক্ষিণ সুরমা উপজেলা নায়, অন্য অন্য প্রার্থীর শুধু একটা সীমাবদ্ধ থাকতে পারে। আমি এমন এক প্রার্থী, আস্তা বিশ্বই বাঙালি যেখানো আছইন, আমি অখানো আছি। আমি আশা করমু আমার দক্ষিণ সুরমার বাইরে যারা আছইন, আপনারা সবে আমার লাগি দোয়া করবা, একটু মাতামাতি করবা, আমি তো আপনারারও মানুষ। আর দক্ষিণ সুরমা উপজেলার ভিতরে যারা আছইন, আপনারার গেছে অনুরোধ, আমারে ভোট দিয়া জয়যুক্ত করিয়া, কারণ আমি যদি হারি যাই না নি, বিশ্ববাসীর গেছে আমি শরম পাইলিমু। কারণ আমারে সবে জানইন যে কটাই মিয়া খাড়াইলে এক বাক্যে পাস করবা, আর আপনারার ভোট ছাড়া কিন্তু আমি পাস করতাম পারতাম না। আমার দরকার ভোটর, আমি এমন এক প্রার্থী, আমার দরকার কিন্তু ভোটর। আপনারা ভোট দিলে আমি বিশ্বাস, আমার একটা বিশ্বাস আছে, আমি পাস করমু। আমি হয়তো আপনারার সেবা করার সুযোগ পাইমু, আমারে আপনারা ভোট দিবা। আর দক্ষিণ সুরমা উপজেলার বাইরে যারা আছইন, আপনারা আমার লাগি দোয়া করবা। আর একে অন্যরে কইবা আর কি যে আমরার কটাই ভাই খাড়াই গেছইন, আমি তো আপনারার ফ্যামিলির মানুষ, এছাড়া আমার আর কিচ্ছু করার নাই। আপনারা যেখানো থাকবা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু।